ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 3 క్లాస్లో భక్తిరసామృత సింధు ఆ, మొదటి మంత్రంలో ఉన్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో నిన్న భక్తిరసామృత సింధులో మొదటి మంత్రం మనం కొంతవరకు చూసాము. సో ఆ మొదటి మంత్రంలో భక్తి అనే దాని యొక్క లక్షణాలు ఏమిటి అన్నవి చూసాం. ఈ శుద్ధ భక్తి యొక్క లక్షణాలు ఏమిటి అనేది. సో అవి ఒక్కసారి క్విక్ గా మరి రివైజ్ చేసి ఆ తర్వాత కంటిన్యూ చేద్దాం. ఈ భక్తి అనే శుద్ధ భక్తి యొక్క లక్షణాలు ఏమిటి అంటే, ఇక్కడ మనకి ముందుగా ఈ భక్తుల గురించి చెప్పడం జరిగింది. ఏమని? ఈ భక్తులు అనేవారు ఐహిక భోగాలు గాని తార్కిక జ్ఞానం గాని ఇవేవి కోరుకోరు. తార్కిక జ్ఞానం అంటే ఈ జ్ఞానం గురించిన పుస్తక జ్ఞానంతో, అంటే అనుభవపూర్వక జ్ఞానం అయితే తర్కానికి ఎవరు దిగరు. కాబట్టి వీళ్ళు చదివినటువంటి విషయాలతో అనుభవం లేకపోయినా ఆ విషయాన్ని అర్థం చేసుకుని మనకి జ్ఞానం ఉన్నది అంటూ ఈ తర్కాలలో వాటిల్లో పాల్గొంటూ ఉంటారు. సో అటువంటి జ్ఞానం గాని ఐహిక సుఖాలు, ఈ ప్రాపంచిక సుఖాలు గాని వాళ్ళు కోరుకోరు. వాళ్ళ యొక్క మనస్సు అంతా కూడా నిరంతరం భగవంతుడి మీదే లగ్నమై ఉంటుంది. ఇది అసలు శుద్ధ భక్తుల లక్షణం. ఇవి చెప్పడానికి ముక్తి మీద కూడా వాళ్లకు కోరిక లేదు అనే విషయాన్ని మనం అర్థం చేసుకోవడానికి ముక్తి అనేది 5 విధాలని చెప్పారు. సాయుధ్యం, సాలోక్యం, సారూప్య, సాక్షి, సామీప్యం. అంటే భగవంతుల్లో కలిసిపోవాలని గాని, ఆయన లోకంలో ఉండాలని గాని, ఆయన రూపాన్ని పొందాలని గాని, ఆయనకు సమీపంలో ఉండాలని గాని, ఇలా ఇలా ముక్తిలో ఈ 5 ఉంటాయి. కానీ శుద్ధ భక్తుడు ఈ ప్రాపంచిక సుఖాలను నిరాకరించడమే కాకుండా ఈ ముక్తులలో ఏది కూడా కోరుకోడు. నాకు ఈ ముక్తి కావాలి, ఆ ముక్తి కావాలని కూడా కోరుకోడు. కేవలం ఏ కారణం లేకుండా అహైతుకం అని మనం భాగవతంలో చూసినట్టు, అంటే ఏదో బెనిఫిట్ కోసం కాకుండా, లాభం పొందడం కోసం కాకుండా, కారణం కోసం కాకుండా అతను సహజంగానే భగవంతుడిని, ఆ రకమైనటువంటి భగవంతుడిని ప్రేమించడం జరుగుతుంది. అది శుద్ధ భక్తుడి యొక్క ముఖ్య లక్షణం. సో ఈ సందర్భంగా మనకు ఈ శుద్ధ భక్తులకి ముక్తి మీద కూడా ఆసక్తి లేదు అన్న విషయం చెప్పారు. వాళ్ళు కేవలం
భక్తి మీద తప్ప వాళ్ళకు ముక్తి మీద గాని ప్రాపంచిక సుఖాల మీద గాని ఆసక్తి లేదు. ఇది ఇంపార్టెంట్ పాయింట్. అంటే శుద్ధ భక్తుల మెయిన్ లక్షణం అది. సో ఇక్కడ ఇక భక్తి యొక్క లక్షణాలు ఏమిటి? ముందు శుద్ధ భక్తుడి లక్షణాలు చెప్పి భక్తి అనేది వాళ్ళకు ఉంటుంది కాబట్టి అసలు ఈ భక్తి లక్షణాలు ఏంటి అనేవి మనకు ఒక 6 పాయింట్లు చెప్పారు. నిన్న మనం 3వ పాయింట్ వరకు చూసాం. సో ఫస్ట్ దాంట్లో శుద్ధ భక్తి మనకి ప్రాపంచిక కష్టాలన్నిటి నుంచి కూడా వెంటనే విముక్తి కలిగిస్తుంది అన్న పాయింట్ చూసాం. అంటే మరి కారణం లేకుండా ఈ రకంగా భగవంతుడి మీద వాళ్లకు ఉన్నటువంటి ఆ భక్తి భావంలో ఉన్న ఆనందాన్ని వాళ్ళు అనుభవిస్తూ ఉంటారు. మరి పాప కార్యాలన్నీ కూడా ఇంతకు ముందు జన్మలోవి కూడా పోతాయి అన్న విషయం మనం చూసాం. కాబట్టి చివరికి ఏం చెప్పారు ఈ పాయింట్ లో? మరి ఎటువంటి పాపాలైనా ఈ భక్తి మార్గంలో గనక ఉన్నట్లయితే మరి ఇక్కడ మనం పాపాలలో రకాలు కూడా చూసాం. కొన్ని కర్మలు ప్రారబ్ధ కర్మ, అప్రారబ్ధ కర్మ. అంటే ప్రారబ్ధ కర్మ అంటే ఆల్రెడీ పాపం పండింది అనే ఎక్స్ప్రెషన్ మీరు వినే ఉంటారు ఆ మాట. అంటే ఇక మనం అనుభవించడానికి రెడీగా ఉందన్నమాట. ఆ పాపం యొక్క ఫలితాలని అనుభవించడానికి టైం వచ్చింది. సో అటువంటి పాపాలని ప్రారబ్ధాలు అంటారు. అప్రారబ్ధం అంటే ఇంకా ఆ పాపాన్ని అనుభవించే సమయం రాలేదు. సో అది ఈ జన్మలో అవ్వచ్చు, నెక్స్ట్ జన్మలో అయినా అవ్వచ్చు. సో ఇలా పాపాలలో కూడా కొన్ని పరిపక్వమైన పాపాలు, అపరిపక్వమైన పాపాలు. కానీ ఎప్పటికైనా అపరిపక్వాలు కూడా పక్వాలు అవుతాయి. అప్పుడు మనం వాటిని అనుభవించాలి. అయితే వీటన్నిటి నుంచి మనం ఎన్ని పుణ్యకార్యాలు చేసినా పాపాలన్నీ నశించిపోవచ్చు. కానీ మళ్ళీ తిరిగి పాపాలు మూటగట్టుకుంటాం. ఉదాహరణకి ఏం చెప్పుకున్నాం, గంగా నదిలో వెళ్ళి మనం స్నానం చేస్తే పాపాలన్నీ పోతాయి అంటారు. కానీ మళ్ళీ బయటకు వచ్చి మనం పాపాన్ని మూటగట్టుకునే అవకాశం ఉంది. కానీ ఎప్పుడైతే ఈ భక్తి మార్గంలో ఉన్న శుద్ధ భక్తుడికి ఎప్పుడు మళ్ళీ పాపాలనేవి అంటవు. కాబట్టి ఒకే ఒక మార్గం, పాపం లేకుండా మనం పవిత్రంగా ఉండాలి అంటే ఈ భక్తియే ఏకైక మార్గం అని చెప్పి చెప్తున్నారు. సో భగవన్నామ స్మరణ మరి ఈ యుగంలో మనకి ఇచ్చారు కాబట్టి మార్గం. మనం ఇలా నామస్మరణతో సంకీర్తన సాగించాము అంటే మనం వాళ్ళు అలా భక్తితో నామస్మరణ చేసే వాళ్ళు ఎటువంటి జాతికి చెందిన, ఎటువంటి కుటుంబంలో పుట్టిన వాళ్ళకి యజ్ఞయాగాదులు కూడా చేసే అర్హత ఉంటుంది అని చెప్పారు. సో శుద్ధ భక్తుడు ఎలాంటి కుటుంబంలో చెందినా, ఎలాంటి ఆకారంతో ఉన్నా, ఏది ఉన్నా అతని యొక్క భక్తి వలన అతనికి అర్హత వస్తుంది. యజ్ఞయాగాదులు చేసే అర్హత అంటే పాప ఫలితం అంతా కూడా వెంటనే నశించిపోతుంది. సో ఇది మనకి పద్మ పురాణంలో ఈ రకరకాల పాపాలు చెప్పారు. పరిపక్వమైన పాపాలు, అపరిపక్వమైన పాపాలు, ఇంకా బీజంలోనే స్టార్టింగ్ లో ఉన్నవి, ఇట్లా రకాలు చెప్పారు. ఏ రకమైన పాపం అయినా సరే ఈ భక్తి మార్గంలో ఉన్న వాళ్ళు అన్ని పాపాలు కూడా తొలగించబడి వాళ్ళ యొక్క హృదయ పవిత్రత వల్ల, భక్తితో పవిత్రమైన హృదయంతో వాళ్ళు మళ్ళీ మళ్ళీ పాపాలు చేసే ఆస్కారమే లేదు. అందుకని ఆ రకంగా ఈ భక్తి మార్గంలో ఉన్న వాళ్ళు మరి అన్ని ప్రాపంచిక బాధల నుంచి విముక్తి పొందుతారన్నమాటకు అర్థం అది. ఎందుకంటే వాళ్ళు ఇంకా ఏ పాపాలు వాళ్ళకి అంటవు కాబట్టి వాళ్ళ పవిత్ర మార్గంలోనే ఉంటారు. సో వాళ్ళకి ఇక ఏ పాపాలు ఉండవు. అన్ని బాధలు అంటే అన్ని పాపాల నుంచి వాళ్ళు విముక్తి పొందుతారు. మనకు వచ్చే బాధలన్నీ కూడా మన కర్మఫలాలే కదా. అందుకని కర్మఫలాలే లేకుండా వాటి నుంచి ఈ రకంగా విముక్తి చెందినప్పుడు ఇంకా ఏ బాధలు ఉంటాయి? అందుకని అన్ని ఐహిక అంటే ప్రాపంచిక బాధల నుండి విముక్తి. ఎందుకు? పాపాలన్నీ కూడా నశించిపోతాయి. మళ్ళీ పాపాలు మూటగట్టుకునే స్వభావం కూడా ఈ భక్తి మార్గంలో ఉన్న వాళ్ళకు ఉండదు. శుద్ధ భక్తులు పాపాలను మూటగట్టుకునే స్వభావం వాళ్ళకి లేదు. అందుకని వాళ్ళు ఎప్పుడూ ఈ ఐహిక ప్రాపంచిక సుఖాల నుండి విముక్తులు అయిన వాళ్ళే. ఇక రెండవ పాయింట్, కృష్ణ చైతన్య ఈ భక్తి మార్గం ఎంత శుభప్రదం అనేది చూసాం. మరి శుభప్రదమే కదా. ఏ ఆనందంలో భగవదానందం మామూలు ఏదో సుఖాల వల్ల పొందే ఐహిక సుఖాల ఆనందం కాదు. భక్తిలో ఉండే ఆనందాన్ని వాళ్ళు ఎప్పుడు కూడా పొందుతూ ఉంటారు. మరి శుభం అనేది ఏమిటి అనే ఒక చిన్న డెఫినేషన్ కూడా ఇచ్చారు రూపగోస్వామి. అసలు శుభం అంటే ఏమిటి? నలుగురికి ఉపయోగపడే పనే శుభప్రదమైన
పని అని చెప్పి మనం ఇక్కడ ఆయన మనకి చెప్పడం జరిగింది. ఇది రూప గోస్వామి చెప్పిన నిర్వచనం. ఏమిటి శుభం అంటే? ప్రపంచంలో ఉన్న జనులందరికీ సంక్షేమాన్ని కలిగించే పని చేయగలగటం. అందరికీ మంచి జరిగే పని ఏదో అది శుభప్రదమైన పని, అదే శుభం. సో నలుగురికి ఉపయోగపడే పని అని ఆయన శుభం అంటే ఏమిటి అన్నది మనకి నిర్వచనం ఒకటి చెప్పారు. ఆ తర్వాత అందుకని ఈ భక్తి మార్గాన్ని పెంచుకుని శుద్ధ భక్తులు మనం లక్షణాలను కూడా చూస్తాం 12వ అధ్యాయంలో. వాళ్ళు ఎప్పుడు కూడా అందరి ఆనందంలో వాళ్ళు ఆనందాన్ని పొందుతారు అనేది వాళ్ళ లక్షణంలో ఒకటి. సో మామూలుగా అందరూ కూడా ఎవరికి ఆనందం కలిగితే వాళ్ళ కోరికలు తీరితే ఆనందం చూస్తూ ఉంటాం జనరల్ గా ఈ ప్రపంచంలో. కానీ ఈ శుద్ధ భక్తులు అందరూ ఆనందంగా ఉంటే వాళ్ళు ఆనందంగా ఉంటారు. అది కాబట్టి మరి సుఖదేవ మహాముని కూడా ఏం చెప్పారు? భగవంతుడి పట్ల ఈ విశ్వాసాలు లేని వాళ్ళు, కపటం లేని వాళ్ళు అంటే మరి పవిత్రమైన హృదయంతో ఉంటారు కాబట్టి ఇక వాళ్ళ హృదయంలో కల్మషాలు ఏమి ఉండవు. సో పవిత్రం అంటే ఇక నిష్కల్మషం, ప్యూర్ అని అర్థం కదా. అందుకని ఎలాంటి కపటం లేని ఇటువంటి వాళ్ళు నిస్సందేహంగా దేవతా లక్షణాలు ఉంటాయి వాళ్ళలో. ఎందుకంటే దేవతలు మరి అత్యంత సత్వగుణం సాత్వికులు కాబట్టి వీళ్ళల్లో ఆ దేవతా లక్షణాలన్నీ కూడా ఉంటాయి. భక్తులు మరి ఇలాంటి చైతన్యాన్ని చూచి దేవతలు కూడా వాళ్ళతో కలిసిపోవాలని చూస్తూ ఉంటారు. ఈ శుద్ధ భక్తుల యొక్క పవిత్రతను చూసి దేవతలు కూడా మనం వీళ్ళల్లో కలవాలి అనుకుంటారు. కాబట్టి అప్పుడు ఎప్పుడైతే దేవతలు ఇలా అనుకుంటారో ఇక వాళ్ళల్లో తప్పనిసరిగా ఈ దేవతా లక్షణాలు ఉన్నాయి అని మనం గ్రహించాలని సుఖదేవ మహాముని భాగవత వివరించేటప్పుడు శుద్ధ భక్తుల గురించి చెప్పడం జరిగింది. కాబట్టి దేవతా లక్షణాలు ఉంది, దేవతలు కూడా వాళ్ళలో కలిసిపోతారు, కలవాలనే కోరికతో ఉంటారు అని. సో అలా కాకుండా మరి భక్తి లేనప్పుడు ఏమవుతుందో మనం చూసాం ఆల్రెడీ. ఈ ఫలాలు ఇవన్నీ భరిస్తూ మరి పాపాలు చేస్తే ఇంకా కింది లోకాలకు వెళ్తూ ఇక వినశ్యతి అంటే నేను చెప్పినది వింటే బాగుపడతావు, లేకపోతే మరి నాశనం ఉంటుంది అని భగవంతుడు భగవద్గీతలో కూడా చెప్తారు. సో అదే ఇక్కడ మళ్ళీ చెప్తున్నారు. సో ఎంత చదువుకున్నా మరి ఈ ఐహిక విద్యలన్నీ కూడా సరైన మార్గంలో పెట్టలేకపోతే ఎంత విద్యావంతుడైనా ఎన్ని యూనివర్సిటీలో ఎన్ని డిగ్రీలు తెచ్చుకున్నా అదంతా కూడా వ్యర్థమే అని చెప్తున్నారు. నిజం కూడా అంతే కదా. సో అది కాబట్టి శుద్ధ భక్తుల వలనే మనం ఆ శీలాన్ని పెంచుకోవచ్చు, ఆ పవిత్రతను పెంచుకోవచ్చు. సో ఇది లేనప్పుడు ఈ భక్తి ఇక ఎవరు కూడా ఈ ఉత్తమ లక్షణాలు అనేవి పెంచుకోలేం. సో భక్తి భావంతో మనల్ని మనం పవిత్రం చేసుకోగలం. ఆ భక్తి లేనప్పుడు ఆ పవిత్రతను మనం సంపాదించలేం. అది ఇక్కడ మెయిన్ గా చెప్పిన సెకండ్ పాయింట్. సో పాయింట్ ఏంటి అంటే అది సర్వశుభప్రదము ఈ భక్తి భావము అంటే అది ఉన్నప్పుడు అందరి మంచిని కోరే పవిత్రమైనటువంటి స్వభావం వస్తుంది. అది లేకపోతే మరి మనం ఎంతో కొంత కల్మషంతోనే ఉంటాము. ఇక మూడవది దీని వల్ల కలిగే సుఖం ఏమిటి అంటే ఈ రూప గోస్వామి వివరించారు. 3 రకాల సుఖాలు ఉంటాయి. ఒకటి సుఖాలంటే ఒకటి భౌతిక భోగాలు కదా. ఈ ప్రపంచంలో మనం ఆ సుఖం ఈ సుఖం కావాలని కోరుకుంటూ ఉంటాం అవి. తర్వాత రెండవది భగవంతుడితో ఐక్యం చెందడంతో వచ్చే సుఖం. 3 భక్తితో వచ్చేటటువంటి సుఖం. సో ప్రాపంచిక సుఖాలు, భగవదైక్యం అంటే భగవద్ధామం అనుకోవచ్చు, ఐక్యం అనుకోవచ్చు, అలా వచ్చే సుఖం. అసలు ఏది లేకుండా భక్తితోనే వచ్చేటటువంటి సుఖం. సో ఈ 3 కూడా 3 రకాల సుఖాలు ఉన్నాయి. మరి ఈ తంత్రశాస్త్రం అనే దాంట్లో శివుడు ఆయన భార్య అయిన సతీదేవితో కూడా ఎవరైతే ఈ గోవిందుడు చరణ విందాలని శరణు వేడతాడో అతను ఈ భక్తి అనే భావాన్ని పొందగలుగుతాడు అని చెప్పి ఆయన చెప్పడం జరిగింది అనమాట. సో శుద్ధ భక్తులందరికీ వచ్చే ఆనందం వాళ్ళకు కూడా వస్తుంది అని. సో అలా మరి శుద్ధ భక్తి ద్వారా వచ్చే ఆనందం శాశ్వతం
కాబట్టే అది అన్నిటికంటే ఉత్తమ స్థాయికి చెందినది. ఒకసారి ఆ శుద్ధ భక్తి అనేది అలవర్చుకున్న వాళ్ళు ఎప్పుడు కూడా ఇంక దిగజారే ప్రశ్నే లేదు. వాళ్ళు ఎప్పుడూ ఉత్తమ స్థాయిలోనే ఉంటారు అని చెప్పి ఇక్కడ ఆ శుద్ధ భక్తి వల్ల కలిగే సుఖం ఏమిటి అన్న విషయానికి చెప్తున్నారు. సో 3 సుఖాలలో ఈ భక్తి భావం వల్ల వచ్చే సుఖం మరి ఉన్నతమైనది. ఆ సుఖం గాని ఆ స్థితి గాని ఒకసారి వచ్చింది అంటే మళ్ళీ పోదు అని చెప్పి ఈ పాయింట్ లో చూస్తున్నాం అన్నమాట. అలాగే ఇక్కడ యోగ సిద్ధుల గురించి కూడా కొన్ని విషయాలు చెప్పారు. ఆ మరి ఒక యోగ సిద్ధుడు సూర్యకిరణాల ద్వారా సూర్యగుణంలో ప్రవేశించగలడు. దీన్ని ఏదో లఘిమ అంటారని. అలాగే ఒక యోగి తన వేలితో చంద్రమండలాన్ని తాకగలడు. మరి ఈ రోజుల్లో అంతరిక్షయానాలు, రాకెట్ల ద్వారా చంద్రమండలం మీదకి వెళ్ళడం ఇవన్నీ చూస్తున్నారు. కానీ ఈ యోగులు ఎన్నో ఇబ్బందులు, మరి సైంటిస్టులన్నీ ఎంతెంత ప్రయత్నం చేస్తే ఒక్క అడుగు దగ్గరికి వెళ్ళడానికి వాళ్ళకి వీలవుతోంది. ఎన్ని ఇబ్బందులు పడితే, కానీ యోగ సిద్ధిలో ఉన్న వాళ్ళు మాత్రం వాళ్ళు చెయ్యెత్తే చంద్రమండలాన్ని తాకగలరు. దీనినేమో ప్రాప్తి అంటారు అని చెప్తున్నారు. ఇలా ఇటువంటి యోగ సిద్ధత్వాన్ని. అలాగే సూర్యగోళంలో ప్రవేశించగలిగితే లఘిమ, చంద్రమండలాన్ని తాకగలిగితే ప్రాప్తి. అంటే ఈ యోగ సిద్ధుల పేర్లు అన్నమాట. సో ఇలా ఎక్కడికైనా వెళ్ళగలిగే, ఎక్కడికైనా సరే వాళ్ళ చేతులతో వాళ్ళు తాకగలరు ఏ ప్రదేశాన్నైనా. దానిని ఈ యోగ సిద్ధ యోగాలో నిష్ణాతులైన వాళ్ళు. కాబట్టి వాళ్ళు వేల మైళ్ళ దూరంలో ఉన్నా కూడా ఆ స్థలంలో ఇంకెక్కడైనా ఉన్న స్థలంలో పండును కూడా అందుకోగలరు. ఇది ప్రాప్తి సిద్ధి అని ఈ శక్తిని అంటారు. సో యోగ శక్తుల గురించి చంద్రమండలం తాకగలరు, సూర్యకిరణాలు స్పృశించగలరు, మరి ఎక్కడో దూరంగా ఉన్న వస్తువులను కూడా అందుకోగలరు అంటూ ఈ శక్తులన్నిటినీ లఘిమ అని, ప్రాప్తి అని, ప్రాప్తి సిద్ధి అని చెప్పి చెప్పారు. అయితే ఈ భూమిలో ఉన్న కొంచెం చిన్న భాగాన్ని నాశనం చేసే అణ్వాస్త్రాలు ఈ రోజుల్లో తయారు చేస్తున్నారు కదా, ఆటమ్ బాంబ్స్ కానీ ఏదైనా. అయితే ఈ ఈషిత అనే సిద్ధి వల్ల ఈ యోగి పూర్తిగా ఒక గోళాన్నే నాశనం చేయగలరు. ఈ ఆటమ్ బాంబ్స్ నాశనం చేస్తాయి కానీ కొంత భాగాన్ని చేయగలుగుతాయి. ఈ యోగులకి ఈషిత అనే శక్తి ఉంటుంది. దాంతో వాళ్ళు ఒక గోళాన్ని మొత్తం కూడా నాశనం చేయగలరు అంటూ మళ్ళీ ఇంకొక సిద్ధి గురించి కూడా చెప్పారు. అది వశిత. వశిత అంటే ఎవరినైనా వశం చేసుకోగల శక్తి, అదొక శక్తి. ఇలా ఇది వశిక అంటే మనం ఈ రోజుల్లో హిప్నటిజం అని వాళ్ళకి కొంతమంది చేస్తూ ఉంటారు. సో వాళ్ళు అలా చేసినప్పుడు వాళ్ళు ఎలా చెప్తే అలా చేస్తూ ఉంటారు. కొంచెం అలాంటిది కానీ దీనిని ఎవరు కూడా ఆపలేరు. దానికంటే కూడా పవర్ఫుల్ అన్నమాట. ఈ వశిత శక్తి ఉన్న యోగి వాళ్ళందరినీ ఎవరినైనా కూడా వశం చేసుకోగల శక్తి ఉంటుంది అంటున్నారు. అలాగే ఇంద్రజాలం. సో ఇక్కడ పాయింట్ ఏమిటి అంటే యోగిక్ సాధన వల్ల కొన్ని శక్తులు వస్తాయి, కానీ ఈ శక్తుల వల్ల ఈ పవిత్రత అనేది రాకపోవచ్చు, అది భక్తితో సమానం కాదు అన్న పాయింట్ చెప్తున్నారు అన్నమాట. అది చెప్పడానికి ఎంత శక్తులు ఉన్నా కూడా వాళ్ళు శుద్ధ భక్తుడికి సమానులు కాదు అన్నది ఇక్కడ పాయింట్. సో హరిభక్తి సుధ ఉదయము అని గ్రంథంలో ప్రహ్లాద్ మహారాజు నరసింహ భగవాన్ని ఈ విధంగా ప్రార్థించాడట. ఏమని? ప్రభు నీ యందు భక్తి మాత్రమే నాకు కావాలి. నీ పాదాల వద్ద నేను విన్నపం చేసుకుంటున్నాను. ఏమని అంటే నా భక్తి ఇంకా స్థిరం అవ్వాలని, మరి ఆ భక్తిలో వచ్చే ఆనందాన్ని నేను పొందాలని, తద్వారా మరి దాని ద్వారా ఇక నాకు ఇతర ధర్మార్థ కామ మోక్షాలు అన్నీ కూడా సిద్ధిస్తాయి. కాబట్టి ఆ భక్తి నాలో దృఢతరం చెయ్యి అని చెప్పి ప్రార్థిస్తాడు ప్రహ్లాద్ మహారాజు. సో అందుకని నిజానికి శుద్ధ భక్తుడు ఎవరైనా ఈ యోగ సిద్ధులు కోరడు,
మరి ముక్తిని కోరడు, ప్రాపంచిక సుఖాలు అసలే కోరడు. అతనికి కావాల్సింది ఏమిటంటే ఆ భక్తిలో వచ్చే తన్మయత్వమే వాళ్లకు కావాలి. కాబట్టి అది ఇక్కడ పాయింట్ అన్నమాట. సో మన పాయింట్ ఏంటి, థర్డ్ పాయింట్, దీని వల్ల వచ్చే సుఖం, ఆ సుఖం, ఆ తన్మయత్వం ఎంతటి ఆనందాన్ని ఇస్తుంది అంటే ఇక వాళ్ళు ఈ మూడు సుఖాల్లో ఏ సుఖాన్ని కోరరు. ఆ మూడో సుఖం, మొదటి సుఖం ఏమిటి, ప్రాపంచిక సుఖాలు. రెండవ సుఖం ఏమిటి, భగవంతుడితో సాయుధ్యం. మూడవ సుఖం భక్తిలో ఉన్న ఆనందం. సో వాళ్ళు ఆశించేది ఆ మూడవ సుఖమే. సో ఇంకా వేరే ఇది లేదు అని చెప్తూ ఇలా యోగ సిద్ధులన్నీ రకరకాలు ఉన్నాయి. కానీ వీటన్నిటికీ వీళ్ళందరూ కూడా ఈ శుద్ధ భక్తుల యొక్క స్థాయికి వెళ్ళలేరు. శుద్ధ భక్తుల ఆనందాన్ని వాళ్ళు పొందలేరు. శుద్ధ భక్తులకున్న ఒకసారి ఆ స్టేజ్కి వస్తే ఇక వాళ్ళు ఆ స్థితిలోనే ఉంటారు, మళ్ళీ వెనక్కి వచ్చే ప్రశ్నే లేదు. సో ఆ స్థితి కూడా వాళ్ళకి ఎంత యోగ శక్తి ఉన్నా ఈ భక్తితో వచ్చే ఆ స్థితి రాదు అని చెప్పి చెప్తున్నారు. చైతన్య మహాప్రభుకి కూడా ఒక శ్రీధరుడు అనేటటువంటి ఒక భక్తుడు ఉండేవాడు. ఆయన పాపం ఏమీ చాలా దారిద్ర్యంలో ఉండేవాడు అనమాట. సో అరటి ఆకులతో దొప్పలు చేసి అమ్ముకుంటూ చాలా చిన్న స్వల్ప ఆదాయంతో జీవనం సాగిస్తూ ఉండేవాడు. అయినా ఆ స్వల్ప ఆదాయంలోనే సగభాగాన్ని గంగాదేవి ఆరాధన కోసం వినియోగించేవాడు. మిగిలిన సగభాగంతో ఏదో ఒక విధంగా తన జీవితాన్ని గడుపుతూ ఉండేవాడు. సో ఈ చైతన్య మహాప్రభు తన శిష్యుడైన ఈ శ్రీధరుడు ముందు ఆయన ప్రత్యక్షమై అంటే మహాప్రకాశ లీల అని దాంట్లో ఉన్నది. అతడు ఏ సంపదైనా ఇస్తాను, నీకు కావాల్సింది ఏదైనా ఇస్తాను అన్నప్పుడు ఆ శ్రీధరుడు ఏమన్నాడు అంటే, నాకు ఈ భౌతిక సంపదలు ఏమీ అక్కర్లేదు, నేను సుఖంగానే ఉన్నాను, మీ పాదాల పట్ల నాకు విశ్వాసాన్ని భక్తిని మాత్రమే నేను కోరుకుంటున్నాను అని చెప్పి అంతటి దారిద్ర్యంలో ఉన్న, అంతటి స్వల్ప ఆదాయంతో ఉన్న అతను భక్తిని, పాద సన్నిధిని తప్ప ఏది కోరుకోలేదు. శుద్ధ భక్తుల స్వభావానికి ఇదొక ఉదాహరణగా చెప్తున్నారు అన్నమాట. వాళ్ళ స్వభావం అలా ఉంటుంది. రోజులో 24 గంటలు భక్తిలో అంటే ఆ భావాన్ని ఇక జీర్ణించుకుంటారు. ఎప్పుడూ వాళ్ళ మనసులో ఆ భక్తి భావం ఉంటుంది. మోక్షం వల్ల కలిగే ఆనందం కానీ భగవదైక్యం వల్ల కలిగే ఆనందం కూడా వాళ్ళు కోరుకోరు అని చెప్పి మళ్ళీ ఆ పాయింట్ ని మనకి వివరిస్తున్నారు. కాబట్టి పంచవిధ మోక్షాలు చూస్తున్నాం కదా. నారద పంచరాత్రం కూడా మరి భక్తి రుచిని తెలిసిన వాడు ధర్మార్థ కామ మోక్షాల వల్ల కానీ ఈ పంచవిధ ముక్తుల వల్ల కానీ కలిగే ఆనందాన్ని తృణప్రాయంగా పరిగణిస్తాడు. వాళ్ళకి ఈ పంచవిధ ముక్తులు గాని ధర్మార్థ కామ మోక్షాల వల్ల కలిగే అంటే ఈ ప్రాపంచిక సుఖాలు కానీ వాళ్ళకి తృణప్రాయాలు. ప్రాపంచిక సుఖాలు తృణప్రాయాలు అనేది అర్థం చేసుకోవచ్చు. ఏ విధమైన మోక్షం కూడా వాళ్ళకి తృణప్రాయమే ఈ భక్తిలో ఉన్న ఆనందం ముందు అని నారద పంచరాత్రం చెప్తుంది. సో ధర్మార్థ కామ మోక్షాల వల్ల కలిగే ఈ ఆనందాన్ని గురించిన ఆలోచన ఇక శుద్ధ భక్తుల మనసులో ఎప్పుడూ కూడా ఇక ఆలోచన అనేది ఉండదు. మోక్షమే వద్దనుకున్న వాళ్ళకి ఇంకా ప్రాపంచిక సుఖాల మీద సుఖమే కోరికే ఉంటుంది అని ఇక్కడ చెప్తున్నారు. సో రాణిగారి పరివారం అంతా కూడా భక్తితో రాణిగారిని ఎలా అనుసరిస్తారో ఈ ధర్మార్థ కామ మోక్షాల వల్ల కలిగే ఆనందాలు అన్ని కూడా భగవత్ సేవ వల్ల కలిగే ఆనందాన్ని అనుసరించి వస్తాయి. అంటే ఎటువంటి సుఖం ఉన్నా ఎప్పుడైతే భక్తి భావంలో సుఖాన్ని పొందుతామో అన్ని రకాల ఆనందాలు ఆ ఆనందంలో ఉంటాయి. అంతకంటే మించిన ఆనందం అని. కాబట్టి ఈ ఆనందాలన్నీ స్వల్పమైనటువంటి ఆనందాలు. భక్తిలో వస్తే రాణిగారి వెంట అందరూ ఎలా పరివారం అంతా వస్తుందో ఈ భక్తి భావంతో వచ్చే ఆనందం వస్తే అన్ని రకాల ఆనందాలు కూడా పొందొచ్చు. అంటే ఇక కంప్లీట్ ఆనందంలో పరాకాష్ఠ. కాబట్టి ఏ ఆనందం అయినా దానిని మించింది లేదు. కాబట్టి శుద్ధ భక్తుడికి ఇక అది ఎలాంటి ఆనంద కొరత అనేది ఉండదు. ఆ పరిపూర్ణ ఆనందంలో ఉంటాడు కాబట్టి అందుకని అతను వేరే ఆనందం ఏది కూడా
అది తెలిసిన వాడు కాబట్టి ఆ ఆనందం ఎలా ఉంటుందో, ఆ రుచి, ఆ తీయదనం, ఆ అది అర్థం చేసుకున్నవాడు కాబట్టి ఇక అతను దేన్ని కోరుకోడు అని చెప్పి చెప్తున్నారు. కోరకుండానే భగవంతుడు అతనికి ఏది కావాలో అది ప్రసాదిస్తాడు. ఇది ఒక ఇంపార్టెంట్ పాయింట్. అతను కోరుకోడు, కానీ అతని అర్హతను బట్టి భగవంతుడే అతనికి అన్ని ప్రసాదిస్తాడు. సో ఇది 3వ పాయింట్. ఏమిటి దీనికి మరి ఈ భక్తి భావం వల్ల కలిగే సుఖం ఏమిటి అన్నది చూసాం. సో ఆ సుఖం తప్ప, వాళ్ళు సుఖం అన్నారు కాబట్టి సుఖాల్లో 3 రకాలు చూసాం. ఆ 3 సుఖాలు ప్రాపంచిక సుఖాలు, భగవదైక్య సుఖం, భగవంతుడి భక్తి భావంతో వచ్చే సుఖం. ఈ 3వదే అన్నిటికన్నా మిన్న. అది సుఖాలలో మిన్న కాబట్టి ఆ సుఖం వచ్చిన శుద్ధ భక్తుడికి వేరే సుఖాలు ఇక అవసరం లేదు. వాటన్నిటిని మించిన సుఖంలో ఉన్నాడు భగవంతుడే. అతనికి కావలసినవన్నీ కూడా చూస్తారు ఆ స్థితి వచ్చిన వాళ్ళు. ఇక 4వది ఇలాంటి శుద్ధమైన భక్తి చాలా అరుదు. మనం చూస్తాం, బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మాసు దుర్లభ. ఎన్నో జన్మల అనంతరం మరి భక్తుడు నన్ను బహునాం జన్మనాం అంటే జ్ఞానవాన్ మాం ప్రపద్యతే, జ్ఞానవంతుడు ఎన్నో జన్మల అనంతరం నన్ను శరణు వేడుతాడు. ఏమని? వాసుదేవుడే సమస్తం సర్వము అని. సమహాత్మ సుదుర్లభ, ఇటువంటి మహాత్ముడు చాలా అరుదు అని చెప్పి మనం చూసాం భగవద్గీతలో. ఆ విషయమే ఇక్కడ చెప్తున్నారు అనమాట. సో మరి ఆధ్యాత్మిక ఆత్మ సాక్షాత్కారం కోసం మరి ఎన్నో తపశ్చర్యలు ఇవన్నీ కూడా ఉండొచ్చు. వీటన్నిటిని పాటిస్తూ మరి భౌతిక వాంఛలు లేకపోయినా కొంతమందిలో భక్తి భావం లేకపోవచ్చు. ఏది ఆధ్యాత్మికత వైపు వెళ్తున్నా ఆ భక్తి భావం లేనప్పుడు ఆ ఆనందం ఉండదు. అందుకని భక్తి అనేది ఉంటే ఆటోమేటిక్ గా ఈ ఆత్మ సాక్షాత్కారాలు అన్ని కూడా ఉండే స్టేజ్ కి వెళ్తాం. సో భక్తితో ఈ మార్గాలు సులభం అని చెప్పి చెప్తున్నారు. ఇక వేరే ఏ రకం ప్రాక్టీసులు కూడా అవసరం లేదు. ఆ భక్తి భావాన్ని కలుగజేసుకుంటే అది మనకి శ్రేయస్కరం. అందుకని శుద్ధ భక్తి చాలా అరుదు. మరి అంత తేలిగ్గా అది రాదు. ఎన్ని రకాలుగా ప్రాక్టీస్ చేసినా ఈ శుద్ధ భక్తి అంత ఈజీ కాదు. ఎప్పుడు ఈజీ? భగవంతుడి అనుగ్రహం ఉంటేనే ఆ శుద్ధ భక్తి కూడా వస్తుంది. భగవద్ అనుగ్రహం ఎప్పుడు ఉంటుంది? భగవత్ ప్రీత్యర్థం మనం పనులు చేసినప్పుడు భగవంతుడు ప్రీతి చెంది మనల్ని అనుగ్రహిస్తాడు. అంటే భగవంతుడు ఏదో ఆయన అంటే ఆయనకి ఇష్టమైతేనైనా మనకు అనుగ్రహం ఇచ్చేది అనే భావం వస్తే అక్కడ అర్థం ఏంటి? భగవంతుడికి ప్రీతి అంటే ఆయనకి మనం చేసే పనుల వల్ల ఉపయోగమా? ఆయనకి మనం చేసే పనులు అవసరమా? ఆయనకు కావలసింది లేదు, ఆయనకి లేనిది లేదు. అది ఆయనే స్వయంగా చెప్పారు, నాకు ఏది అక్కర్లేదు, నాకు ఏది లేనిది లేదు. ఆయన సర్వశక్తి సంపన్నుడు, ఆయనకి ఏ కోరిక లేదు. అయితే ఆయనకి ప్రీతి ఏమిటి అంటే ప్రతి వ్యక్తి ఇలా పవిత్రంగా ఉంటూ ధర్మ మార్గంలో నడవడమే భగవంతుడికి ప్రీత్యర్థం. కాబట్టి అలా నిష్కల్మషమైనటువంటి హృదయం ఉన్నవాళ్ళు, పవిత్రమైన హృదయం ఉన్నవాళ్ళు అందుకు భగవంతుడికి ప్రీతి పాత్రులు. ఆయనకు అందరూ ప్రీతి పాత్రులే. కానీ ఈ స్టేజ్కి వచ్చి మరి ఆయనతో కనెక్షన్ అలా పెట్టుకుని మరి భగవద్ధామానికి అర్హత తెచ్చుకున్న వాళ్ళు ఆయనకి ప్రీతి పాత్రులను చూసాం. సో ఇక్కడ అలాంటి శుద్ధ భక్తులు అరుదు అంటున్నారనమాట. కాబట్టి అది భగవద్ అనుగ్రహంతోనే లభిస్తుంది. సో భగవద్ అనుగ్రహం భగవంతుడికి నచ్చే విధంగా మనం ప్రవర్తించినప్పుడు, అంటే కరెక్ట్ మార్గం. చెడు పనులు చేసి భగవద్ అనుగ్రహం కావాలనుకోవడం మరి ఏం న్యాయం? భగవంతుడు పర్ఫెక్ట్ గా ఉన్నప్పుడే అది మరి మంచి మార్కులు వస్తాయి. అంటే మనం చదివి పరీక్ష సరిగ్గా రాస్తేనే కదా సో పాస్ అవ్వగలుగుతాము. మరి ఫస్ట్ ర్యాంక్ తెచ్చుకోవాలంటే పర్ఫెక్ట్ గా ఉంటేనే, అన్ని 100కి 100 వస్తేనే వస్తుంది. అలాగే మన ప్రవర్తనను బట్టి, మన సాధనను బట్టి భగవంతుడు ఆ అనుగ్రహాన్ని ఇస్తారు. సో అది అందుకని భగవద్ అనుగ్రహం లేకుండా ఏది కూడా ప్రాప్తించదు. అంతకంటే వేరే దారి లేదు అంటున్నారనమాట ఈ శుద్ధ భక్తికి. సో భగవద్ అనుగ్రహం ఎలా అంటే మరి ఎలా? మరి భగవద్ అనుగ్రహం తెచ్చుకోవాలంటే ఎలా అంటే భగవద్ ప్రీత్యర్థం నువ్వు ప్రవర్తించు, అది భగవద్ అనుగ్రహానికి మార్గం.
సో ఈ శుద్ధ భక్తి చాలా అరుదని చెప్పేసి తంత్రశాస్త్రాలు కూడా చెప్తున్నాయి. సో భగవద్ అనుగ్రహంతో, ఒక గురువు అనుగ్రహంతో అది సాధ్యపడుతుంది అంటున్నారు. ఇక అది 4th పాయింట్. ఏది? భక్తి అరుదు, ఎంత మనం ట్రై చేసినా చివరికి భగవంతుడి అనుగ్రహం ఉండాలి. ఇక 5వ పాయింట్, బ్రహ్మైక్యం వల్ల పొందే సుఖం ఏమిటి అనేది చెప్తున్నారు. ఈ బ్రహ్మానందం అనేది ఎంత మనం డబ్బుతో కొనేది కాదు. దాంట్లో ఉన్నటువంటి ఆనందం అంటే, ఈ బ్రహ్మానందం అంటే ఇప్పుడు మనం అంటే బ్రహ్మైక్యం చెందాలి, సాయుధ్యం, సాలోక్యం, ఇటువంటి ముక్తి విధానాలు, వీటన్నిటి వల్ల వచ్చే ఆనందం కూడా ఈ భక్తి అనే భావానికి, భక్తి అనే భావం మనకి ఇచ్చేటటువంటి ఆనందంతో సరిపోలదు. ఇది ఒక నీటి బొట్టు లాంటిది అన్నమాట. భక్తి అనే ఆనందం ఒక సముద్రం అయితే, ఈ ముక్తి రూపాల్లో మనకు వచ్చే ఆనందం నీటి బొట్టు, దాంట్లో ఒక నీటి బొట్టు అంతే అని చెప్తున్నారు. అంతటి భక్తి రస అమృతం అది. మరి అమృతం వంటి సముద్రం, భక్తి రస సముద్రం అనుకోవచ్చు అనమాట. ఆ భక్తి సో ఆ హరిభక్తి సుధోదయంలో కూడా ప్రహ్లాద్ మహారాజు నరసింహస్వామిని చేసే స్తోత్రాల్లో ఏమంటున్నారంటే, జగన్నాథ, నీ సన్నిధిలో నేను ఎంతో ఆనందాన్ని అనుభవిస్తున్నాను, ఈ ఆనంద సాగరంలో లీనమైపోయాను. ఈ ఆనంద సాగరంతో పోల్చి చూస్తే బ్రహ్మానందం ఎలా ఉంటుంది అంటే, గోష్పాదం అంటే ఆవు దాని ఒక పాదం నేల మీద కూర్చుంటే, నేల మీద పెడితే ఎంత ప్లేస్ వస్తుందో, మరి ఆవు కాలు పాదం ఉంటుంది కదా, అది ఎంత చిన్న స్పేస్ అది. సో ఈ భక్తి అనే ఆనంద సాగరంతో పోలిస్తే బ్రహ్మానందం అంతే ఉంటుంది అంటున్నారు అనమాట. సో భాగవతంలో కూడా, భాగవతానికి శ్రీధర స్వామి అనే ఒక గురువు ఆయన భావార్థ దీపిక అనే వ్యాఖ్యానం చేశారు భాగవతం మీద. ఆయన వ్యాఖ్యానంలో, ప్రభు నీ భక్తిరసామృత సింధులో ఈదులాడుచు, అంటే ఆ భక్తిరస అమృతంలో ఈదులాడుచు నీ లీలామృతాన్ని చెవులారా గ్రోలుతూ ఆనందించే ధన్యులు కొందరు పొందే ఆనందం, అటువంటి వాళ్ళు పొందే ఆనందం అద్భుతం అంటున్నాడు అనమాట. దాని ముందు ధర్మార్థ కామ మోక్షాల వల్ల కలిగే ఆనందం అంతా కూడా తీసికట్టే అని ఆ శ్రీధర స్వామి కూడా భాగవత వ్యాఖ్యానంలో రాశారు. సో ఈ శుద్ధ భక్తుల భక్తి రసానందం కంటే వాళ్ళకి వేరే ఏ ఆనందమైనా వాళ్ళకి తృణప్రాయమే అన్న పాయింట్ ని ఇక్కడ మళ్ళీ మనకి గట్టిగా చెప్తున్నారు. సో ఈ బ్రహ్మైక్యం వల్ల పొందే సుఖం కూడా దీని ముందు తీసుకట్టే అన్నది 5వ పాయింట్. ఇక 6వ పాయింట్, భగవంతుణ్ణి ఆకర్షించే శక్తి ఈ శుద్ధ భక్తికి ఉన్నది. సో మరి భగవంతుడు ఎంతో ఆకర్షణీయుడు. కృష్ణ అంటే పదానికి అర్థమే ఆకర్షణని. మరి ఆయన అందరినీ ఆకర్షించగలడు. కానీ భక్తి, ఆ భక్తి అనేది శ్రీకృష్ణుణ్ణే ఆకర్షిస్తుంది. ఆయన అందరినీ ఆకర్షించగలిగే శక్తి ఉన్న ఆయన్ని ఆకర్షించేది ఏంటి అంటే భక్తి. సో ఈ భక్తి అనే దానికి పరాకాష్ఠ దశలో ఈ భక్తి ఉన్న భక్తురాలు ఎవరు అంటే, ఆ శుద్ధ భక్తి రాధారాణి, ఆవిడికి ఉన్నది ఆ భక్తి. కాబట్టి భక్తిలో పరాకాష్ఠ దశలో ఎవరున్నారు, దానికి ప్రతీక ఎవరు అంటే రాధారాణి. అందుకే శ్రీకృష్ణుడు కూడా ఆవిడ పట్ల, అందరినీ ఆకర్షించే దేవదేవుడు ఆ రాధారాణి పట్ల ఆకర్షితుడయ్యాడు. అందుకే ఆయనకు మదనమోహనుడు అనే పేరుంది కదా, అంటే అందరినీ ఆకర్షించేవాడు అని. ఆయనకు మదనం కానీ ఆయన రాధారాణి పట్ల ఆకర్షితుడయ్యాడు. దేనికి? ఆవిడ యొక్క అనన్య భక్తికి. కాబట్టి ఆవిడని అందరూ మదనమోహన మోహిని అని అంటారు. అంటే మదనమోహనుడు అంటే మన్మధుడంతటి ఆకర్షణని. ఈవిడ అటువంటి మదనమోహనుడే మోహింపజేయగల వ్యక్తి కాబట్టి ఆవిడికి మదనమోహన మోహిని అనేటటువంటి పేరు ఉన్నదన్నమాట. సో ఎందుకు అంటే, అటువంటి ఆకర్షణీయుడైన భగవంతునే ఆకర్షించగల భక్తి ఉన్న ఆవిడ కాబట్టి. అందుకే భక్తులందరూ కూడా భక్తిలో ఉండాలి అంటే ఆవిడ అడుగుజాడల్లో నడుచుకోవాలి అని అంటూ ఉంటారు. అందుకే ఈ బృందావనంలో ఉన్న భక్తులందరూ కూడా రాధారాణిని ఆశ్రయిస్తూ ఉంటారు, ఆ భక్తి భావాన్ని ఇవ్వు తల్లి అని. కాబట్టి ఈ భక్తి మరి ఎటువంటి భక్తి అంటే ఆవిడది ఈ భౌతిక ప్రపంచానికి చెందిన కార్యకలాపాలు కావు అని చెప్తున్నారనమాట.
అది సో అందుకే ఈ గోస్వాములందరూ కూడా రాధారాణ్ణి ఆశ్రయించి ఆ రకమైన భక్తి భావాన్ని వాళ్ళు తెచ్చుకోవాలని ప్రార్థిస్తూ ఉండేవారు. కాబట్టి మహాత్ములందరూ కూడా ఈ భగవంతుడి యొక్క సంరక్షణలో ఉంటారు. దైవీ ప్రకృతి ఆశ్రిత అని చెప్పి మనకి భగవద్గీత 9.13 చెప్తారు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రిత అంటే ఈ మహాత్ములందరూ కూడా భగవంతుడి యొక్క సంరక్షణలో ఉంటారు అని చెప్పేసి. సో అందుకనే భగవంతుడి ఆంతరంగిక శక్తి యొక్క ప్రత్యక్ష పర్యవేక్షణలో ఉండే భక్తి స్వయంగా భగవంతుణ్ణే ఆకర్షించగలదు అని చెప్పి మళ్ళీ మనకి ఇక్కడ చెప్తున్నారు. సో శ్రీకృష్ణుడు కూడా ఈ విషయాన్ని ధృవపరిచారు. ఎందుకు? ఉద్ధవుడితో చెప్పారు. మరి 11వ అధ్యాయంలో భాగవతంలో 11వ స్కందంలో, ఉద్ధవ, నా భక్తులు నన్ను ఆకర్షించినంతగా యోగ మార్గం గాని, తాత్విక జ్ఞానం గాని, కర్మకాండలు గాని, వేదాంత చర్చలు గాని, కఠోర తపస్సులు గాని సమస్తాన్ని దానం చేసినా కూడా ఎలాంటి కార్యం కూడా నాకు ఈ భక్తి ఆకర్షించినంతగా నాకు ప్రీతి కలిగించవు. ఇవన్నీ మంచి కార్యాలే, కానీ ప్రేమతో కూడిన భక్తి తో సమానంగా ఏవి నన్ను ఆకర్షించవు. అంటే ఇక్కడ పాయింట్ ఏమిటంటే, సో అయితే ఈ మంచి పనులన్నీ చేయక్కర్లేదా అయితే అని మనకి ఏదైనా ఒక సందేహం కనుక వస్తే, ఆ మంచి పనులు ఎప్పుడు చేస్తాము? లాభం కోసం చేస్తే భగవంతుడికి ప్రీతి లేదు, పేరు కోసం చేసినా లేదు, లేదా ముక్తి కోసం చేసినా మనకి అదొక బెనిఫిట్ కోసమే, ప్రతిఫలం కోసమే చేస్తున్నాం. ఆ శుద్ధ భక్తి భావం వచ్చినప్పుడు ఆటోమేటిక్ గానే నలుగురి కిందకి ఏం చూసాం, శుభప్రదం అంటే అర్థం ఏమిటి? నలుగురికి ఉపయోగపడే పని. అది భక్తి భావం శుభప్రదం అంటున్నారు. ఆ స్టేజ్ లోకి వెళ్ళిన పవిత్రమైన వాళ్ళు నలుగురి మంచి కోసం ఆటోమేటిక్ గానే వాళ్ళు చేస్తూ ఉంటారు. వాళ్ళ యొక్క సుఖం చూడరు, అందరికీ మంచి ఏది అనేది చూస్తారు. అందుకని పని ఒక్కటే అవ్వచ్చు. ఇటు దానం ఇచ్చిన వాడు ఒకే రకంగా ఇచ్చిన, మనం ఈవెన్ భగవద్గీతలో కూడా రజోగుణం సత్వగుణంలో ఒకే పని చేస్తారు ఇద్దరు, కానీ ఏ భావంతో చేశారు అన్నది భగవంతుడు చూసేది. సో దానం ఇవ్వచ్చు మనం, కానీ అక్కడ పేరు కోసం పుణ్యం కోసం చేశామనుకోండి, అప్పుడు మరి అది భగవత్ ప్రీత్యర్థంగా ఉండదు. మరి కానీ ఆ దానాన్ని సహజంగా ప్రేమ భావంతో, పవిత్ర భావంతో, కల్మషరహితంగా చేసినప్పుడు భగవంతుని అది ఆకర్షిస్తుంది. ఇందాక మనం చూసాం, ఆ దారిద్ర్యంలో ఉన్న ఆ శ్రీధరుడు అనే భక్తుడు ఆ కొంచెం ఆదాయంలో కూడా సగం ఇచ్చి మరి మిగతా సగం ఏదో తన జీవనం కోసం ఉంచుకునేవాడు. మరి అంతకంటే ఎంతో దానాలు ఇచ్చిన వాళ్ళు ఉండొచ్చు, కానీ వాళ్ళు ఏ భావంతో ఇచ్చారు? ఈ పవిత్ర భావంతో ఇవ్వలేదు. కాబట్టి ఇవ్వకపోతే మరి అది భగవత్ ప్రీత్యర్థం. ఇది ఎంతో స్వల్ప దానమైన ఎంతో పెద్ద మనసుతో పవిత్రంతో ఇచ్చారు కాబట్టి అది భగవత్ ప్రీత్యర్థం. అది ఇక్కడ అంటే దానాలు చేయొద్దు, నాకు అది అక్కర్లేదు అని కాదు భగవంతుడు చెప్పేది. నీకు ఆ భావాన్ని పెంపొందించుకోవడం, ఆ భావం నాకు కావాలి, ఆ భావం నాకు ఇంపార్టెంట్. ఆ భావంతో నువ్వు 100 ఇవ్వు, ఎంతైనా ఇవ్వు, కానీ నీ భావమే భగవంతుడు చూసేది. అదే పత్రం పుష్పం ఫలం తోయం యోమే భక్త్యా ప్రయచ్చతి అంటారు కదా. మీరు పువ్వు ఇవ్వండి, పండు ఇవ్వండి, కాయ ఇవ్వండి, నీరు ఇవ్వండి, ఏది ఇచ్చినా సరే మీరు భక్తి భావంతో ఇచ్చారంటే అది నాకు అవసరం అని చెప్పి, ఆ భావం కావాలి నాకు అని భగవంతుడు, ఆ శుద్ధతత్వం కావాలి, ప్రేమతత్వం కావాలి భగవంతుడికి. అది భగవత్ ప్రీతి అంట. సో అది ఇక్కడ ఈ పాయింట్ లో భగవంతుడిని ఆకర్షించేది ఆ శుద్ధ భక్తి. అంటే ఎందుకు అంటే ఆ భక్తి ఇంత పవిత్రంగా ఉంటుంది, కల్మషరహితంగా, కాబట్టే భగవంతుడిని అది ఆకర్షిస్తుంది. అలాంటి భక్తి భావం రాధారాణి ఆవిడ పరాకాష్ట ఇలాంటి పవిత్ర భక్తికి. కాబట్టే భక్తులందరూ బృందావనంలో వాళ్ళు కానీ ఈ గోస్వాముల 6 కూడా రాధారాణి అడుగుజాడల్లో నడవాలని ప్రయత్నించేవారు. అందుకే అందరూ ఆవిడని ప్రార్థిస్తారమ్మా, నీకున్న అశుద్ధ భక్తి మాకు ప్రసాదించు అని చెప్పి చెప్తున్నారు. సో ఈ ప్రేమపూర్వకమైన భక్తి సేవల భగవంతుడు ఎలా ఆకర్షింపబడతాడు అనేది భాగవతంలో నారదుల వారు కూడా వర్ణించారు. ఏమని? ఆయన మరి ప్రహ్లాద్ మహారాజు యొక్క గుణ సంపదను ఈ యుధిష్ఠిర మహారాజు అంటే ఎవరు? ధర్మరాజు
సంబోధిస్తూ ధర్మరాజు ప్రహ్లాద మహారాజుని ప్రశంసిస్తున్నాడు ఆయన భక్తిని. అటువంటి నారదుని సంబోధిస్తూ, అటువంటి ధర్మరాజుని సంబోధిస్తూ నారదుల వారు చెప్తారనమాట. ఏమని? ఈ ఈ భక్తుడు ఎప్పుడు కూడా ఇతర భక్తుల సేవలను మెచ్చుకుంటాడు. నిజమైన శుద్ధ భక్తుడు. నేనేదో గొప్ప భక్తుడని వాళ్ళు అనుకోరు. వాళ్ళు ఎంతసేపు వాళ్ళ భక్తి తక్కువ అనే ఫీలింగ్ లోనే ఉంటారు. ఎదుటి వాళ్ళ భక్తిని వాళ్ళు మెచ్చుకుంటూ ఉంటారు, శ్లాఘిస్తూ ఉంటారు. కాబట్టి ఈ ధర్మరాజు ప్రహ్లాదుడి గుణగణాలను కూడుతున్నాడు అనమాట. శుద్ధ భక్తుల్లో మనం గుర్తించవలసిన గొప్ప లక్షణం ఇదే. ఎదుటి వాళ్ళను పొగడటం, ఎదుటి వాళ్ళ భక్తిని గుర్తించగలగటం. మనం ఏదో అధికులం అనుకోకుండా. సో మనం ఎప్పుడు ఇతర భక్తులు నాకంటే అధికులు అనుకుంటూ ఉంటారు ఈ శుద్ధ భక్తులు. కాబట్టి ధర్మరాజు ఏమనుకున్నాడు? ప్రహ్లాద్ మహారాజు భగవంతుడికి నిజమైన భక్తుడు నేను కాదు అని ఆయన అనుకుంటున్నాడు. అప్పుడు నారదులు ఏమన్నారు అంటే ఆయనతో, యుధిష్ఠిర మహారాజా, ఈ ప్రపంచంలో మీ అంత అదృష్టవంతులు ఇంకెవ్వరూ కూడా లేరు. దేవాది దేవుడి భూమి పైన అవతరించి ఒక సామాన్య మానవుడిగా మీతో కలిసి ఆయన తిరిగారు. సో సర్వకాల సర్వావస్థల్లోనూ కూడా ఆయన మీతో ఉన్నారు. మీ మధ్య జీవిస్తూ అందరినీ ఇతరుల యొక్క కన్నుగప్పి తిరిగారు. అంటే మరి కన్నుగప్పడం అంటే అక్కడ అర్థం ఏమిటి? ఆయన వాళ్ళతో సర్వసామాన్యుడిగా ఉంటూ మిగిలిన వాళ్ళు ఆయన దైవత్వాన్ని కూడా గుర్తించలేకపోయారు అనమాట. సో ఇతరులు ఆయన దైవత్వాన్ని అర్థం చేసుకోలేకపోయారు. మరి మీకు బావగా, మిత్రుడుగా, దూతగా, మరి రాయబారి కూడా శ్రీకృష్ణ రాయబారం వెళ్తారు కదా భగవంతుడే స్వయంగా దుర్యోధనుడి కొలువు ధృతరాష్ట్రుడి దగ్గరికి రాయబారి కోసం. సో రాయబారిగా, దూతగా కూడా మీతో కలిసి మెలిసి ఆయన తిరిగారు. అందుకని ఈ లోకంలో మీ అంత ధన్యులు అసలు ఇంకెవరూ లేరని మీరు అర్థం చేసుకోవాలి, తెలుసుకోండి అని చెప్పి నారదుడు ధర్మరాజుతో చెప్పడం జరిగిందనమాట. అంటే ప్రహ్లాద మహారాజు యొక్క ఘనతను పొగుడుతున్నప్పుడు అసలు మిమ్మల్ని మించిన అదృష్టవంతులు ఎవరున్నారు? ఆయన సామాన్య మానవుడుగా, మీ బావగా, మీ మిత్రుడుగా, మీ దూతగా మీతో కలిసి తిరిగి మిగిలిన వాళ్ళందరూ కూడా గొప్పతనాన్ని అర్థం చేసుకోలేకపోయారు అని చెప్పారు. సో భగవంతుడు మరి విశ్వరూపాన్ని కూడా ప్రదర్శించినప్పుడు అర్జునుడితో ఏమన్నారు? 11వ అధ్యాయంలో, నా ప్రియమైన కృష్ణ, నిన్ను కేవలం ఒక బావగా అర్జునుడు అన్నాడు కదా, కృష్ణ నిన్ను కేవలం బావ అనుకుని తెలియక ఎన్నో అపరాధాలు చేశాను, నిన్ను కృష్ణ మిత్రమా అంటూ సంబోధించాను, నా ఊహకు అందనంతటి అపరిమేయుడవు, నువ్వు అంతటి ఘనుడవు, నేను తెలుసుకోలేక నిన్ను ఈ రకంగా సంబోధించాను, నా యొక్క అజ్ఞానంతో నేను చేసిన తప్పులకు నన్ను మన్నించు అని అడుగుతాడు కదా అర్జునుడు అక్కడ. అది పాండవుల పరిస్థితి. సో భగవంతుడు సర్వాధికుడు, దేవదేవుడు అయినా కూడా ఈ పాండవుల భక్తికి, సఖ్యతకు, ప్రేమకు ఆయన ఎంతగానో సంతోషించి వారితో కలిసి జీవించారు అని చెప్పి చెప్తున్నారు. కాబట్టి భక్తిలో ఉన్న మహత్యానికి ఇది ఒక గొప్ప నిదర్శనం. అంత భక్తి ఉంది కాబట్టి పాండవులకు ఆయన పట్ల ప్రేమ ఉన్నది కాబట్టి భగవంతుడు ఈ రకంగా వాళ్ళతో కలిసి మెలిసి ఉన్నారు అని చెప్తున్నారు. ఆయన మరి భగవంతుడు గొప్పవారే, అందరినీ కూడా కానీ ఆయనను కూడా ఆకర్షించే శక్తి ఈ భక్తి ఉన్నది కాబట్టి ఒక రకంగా భక్తి భగవంతుడి కంటే కూడా గొప్పది అని చెప్పేసి చెప్తున్నారనమాట. అంతటి ఘనత గల దేవాది దేవుణ్ణి కూడా ఆకర్షించగల శక్తి ఉన్నది కాబట్టి భక్తి భగవంతుడి కంటే ఎక్కువ గొప్పది, శక్తి ఉన్నది అంటున్నారు. సో భక్తిలో లేని వాళ్ళు ఆ మహిమను అర్థం చేసుకోలేరు అని చెప్పి చెప్తున్నారు. ఇది మొదటి అధ్యాయం ఈరోజు కంప్లీట్ చేశాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో ఇంకొకసారి క్విక్ గా ఈ మనం ఈ లక్షణాలను కనుక చూసినట్లయితే ఈ 6 పాయింట్స్, శుద్ధ భక్తుల లక్షణం ఏమిటంటే వాళ్ళు ముక్తిని, సరే సుఖాలను ఎలాగో కోరుకోరు, ముక్తిని కూడా కోరుకోరు. వాళ్ళకి కావాల్సింది ఏమిటి అంటే కేవలం భక్తిలో ఉన్న ఆనందం. అప్పుడు ఈ భక్తి యొక్క లక్షణాలు ఏమిటి అంటే ఈ 6 లక్షణాలు మనం చూసామన్నమాట.
ఏది భక్తి అన్ని పాపాల నుంచి విముక్తిని చేసి పవిత్రం చేసి ముందు ముందు కూడా పాపాన్ని మూట కట్టుకోకుండా ఉండే మార్గం ఏమిటి అంటే ఈ భక్తిలో శుద్ధ భక్తులు మార్గం. ఇక రెండవది భక్తి సమస్త శుభాలకు ప్రారంభం. అంటే శుభం అంటే ఏమిటి అంటే నలుగురికి ఆనందాన్ని ఆనందమే కాదు, నలుగురికి ఉపయోగపడేది శుభం అంటే అనే నిర్వచనం చూసాం. సో అన్ని శుభాలకు ప్రారంభం. ఇటువంటి భక్తులు ఉన్నప్పుడు మరి అందరికీ కూడా ఎవరికి బాధలు కలగవు, ఎందుకంటే వాళ్ళు ఎవరిని కూడా కష్టపెట్టరు కాబట్టి సమస్త శుభాలకు ప్రారంభం అది. మూడవది భక్తి వల్ల సహజంగానే దివ్యానందం వస్తుంది. ఇక మనం వేరే ఏది చేయక్కర్లేదు, పుణ్యమైన ఏదైనా తృప్తి వస్తుంది. కానీ అక్కడ కూడా సత్వ గుణంలో మరి కొంత నేను చేస్తున్నాననే అహంకారం ఉంటుంది. ఆ శుద్ధ భక్తి న్యాచురల్. సో ఎప్పుడైతే ఈ భక్తి భావంతో పవిత్రం అవుతామో న్యాచురల్ గా ఏ పని చేసినా కూడా మనం అహంకారం లేకుండా ఆ భక్తి భావంతో చేస్తాం కాబట్టి ఎప్పుడు సహజంగానే అది దివ్యానందాన్ని ఇస్తుంది. అలాగే 4వ పాయింట్, ఎంతో అరుదు ఇటువంటి భక్తులు, చాలా అరుదు. ఈ భక్తి భావంకు రావడం కూడా అరుదు. మనం ఎంత ప్రయత్నించినా భగవద్ అనుగ్రహం లేనిదే అది సాధ్యపడదు అని చెప్తున్నారు. 5వది భగవద్ అనుగ్రహం మరి ఎప్పుడు వస్తుంది, మనం ఎంత ట్రై చేస్తే అనుగ్రహం రాకపోతే ఎలా అనుకుంటే ఏం చెప్పుకున్నాం, భగవత్ ప్రీతి అర్థం ధర్మ మార్గంలో వ్యవహరించడమే భగవంతుడి యొక్క ప్రీతికి పాత్రులమవటానికి మార్గం. ఆ ప్రీతి ఎప్పుడైతే భగవత్ ప్రీతి అర్థం మనం ఉంటామో ఆటోమేటిక్ గా భగవద్ అనుగ్రహం ఉంటుంది. సో అది చాలా అరుదు, అంత పవిత్రంగా ఉండేవాళ్ళు మరి అరుదు అంటున్నారు. 5 అలా శుద్ధ భక్తి సేవన చేసేవాళ్ళు మోక్షం గురించి కూడా ఆలోచించరు. ఇది పదే పదే మనం చాలా సార్లు పాయింట్ చూసాం. ఆ శుద్ధ భక్తులు మోక్షాన్ని కూడా తృణప్రాయంగా చూస్తారు అని. 6వది ఈ భక్తి ఒక్కటే భగవంతుని ఆకర్షించే సాధనం, ఇక వేరే ఏదీ లేదు. శుద్ధ భక్తి ఈ ఆ పవిత్రతే ఆ భగవంతుడికి ప్రీతికరమైనది. సో అది రాధారాణికి ఆ శుద్ధ భక్తి ఉన్నది కాబట్టి ఆవిడ యొక్క అనుగ్రహాన్ని అందరూ కోరుకుంటూ ఉంటారు. ఆ భక్తి భావాన్ని పెంపొందించుకోవడానికి భగవంతుడు అందరినీ ఆకర్షించగలిగిన ఆయన భక్తికి ఆకర్షింపబడతాడు కాబట్టి భక్తి ఒక రకంగా భగవత్ శక్తి కంటే ఆ రకంగా భక్తియే గొప్పది అని చెప్పి చూసాం. సో ఇవి ఈ మనం ఫస్ట్ చాప్టర్ లో చూసిన మెయిన్ పాయింట్స్ అన్నమాట. సో హరే కృష్ణ అందరికి. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు, బాగా చెప్పారు. హరే కృష్ణ. హరే కృష్ణ.